అందరికీ నమస్కారం. నేను డాక్టర్ రాజేష్ పాల్వాయి, పల్మనాలజిస్ట్, క్రిటికల్ కేర్ స్పెషలిస్ట్ అండ్ స్లీప్ స్పెషలిస్ట్ని ఇన్ శ్రీకర హాస్పిటల్స్. ఈరోజు మనం అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనే వ్యాధి గురించి తెలుసుకునే ప్రయత్నం చేద్దాం. ఇది దాదాపుగా చాలామంది దీని గురించి సంబంధించి ఆల్రెడీ విని ఉంటారు లేదా పర్సనల్గా ఎక్స్పీరియన్స్ కూడా చేసి ఉంటారు. ఒకవేళ వ్యాధిగ్రస్తుడు ఎక్స్పీరియన్స్ చేయకపోయినా అతనితో పాటు ఉన్న వాళ్ళు ఎక్కువగా ఎక్స్పీరియన్స్ చేసే అవకాశం ఉంది. అసలు ముందు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే ఏంటి? అబ్స్ట్రక్షన్ అంటే అడ్డు తగలడం మూలాన, స్లీప్ అంటే నిద్రలో సంభవించే, యాప్నియా ఇది ఒకటే సైంటిఫిక్ వర్డ్. యాప్నియా అంటే ఏంటి అంటే 10 సెకండ్లు లేదా అంతకు మించి శ్వాస ఆగిపోవడాన్ని యాప్నియా అంటారు. అంటే నిద్రలో శ్వాస తీసుకునే మార్గంలో ఏర్పడే అబ్స్ట్రక్షన్ లేదా అడ్డు తగలడం మూలాన 10 సెకండ్లు లేదా అంతకన్నా ఎక్కువ శ్వాస ఆగిపోయే లక్షణాన్నే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. ఈ వ్యాధి యొక్క ముఖ్య లక్షణం వచ్చేసి గురక పెట్టడం. దీనినే ఇంగ్లీష్లో స్నోరింగ్ అంటారు, హిందీలో లేదా ఉర్దూలో గరాటే అంటారు. ఈ గురక పెట్టే ప్రతి ఒక్కరికి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉన్నది అని కాదు, కానీ గురక పెట్టేవారిలో ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉండే అవకాశం ఎక్కువ. ఈ గురకతో పాటు కూడా ఉదయం పూట ఎక్సెసివ్గా నిద్రపోవడము, అంటే మాట్లాడుతూ కూరుపాట్లు పడడము, టీవీ చూస్తూ నిద్రపోవడం, ఇలాంటి లక్షణాలుగా ఉంటే అప్పుడు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాని ఖచ్చితంగా నిర్ధారణ ఉందా లేదా అని చేసుకోవాల్సిన అవకాశం ఎంతైనా ఉంది. ఇది ఎవరిలో వస్తుంది, ఎందుకు వస్తుంది అనే విషయం తెలుసుకుందాం. మనం మామూలుగా రాత్రిపూట నిద్రపోయినప్పుడు శరీరంలోని అన్ని కండరాల యొక్క టోన్ అనేది చాలా తక్కువగా ఉంటుంది, అంటే స్థాన ప్రాప్యత అనేది తక్కువగా ఉంటుంది. ఫర్ ఎగ్జాంపుల్, మెలకువగా ఉన్న వ్యక్తి యొక్క చేతిని కదిలించడానికి మీరు ఎక్కువ కష్టపడాల్సి ఉంటుంది, ఎందుకంటే రెసిస్టెన్స్ ఉంటుంది. అదే నిద్రలో ఒక మనిషి ఉండి మెలకువకు రాలేదనుకోండి, అతని చేయిని ఇలా పట్టుకొని ఇలా పక్కన పెట్టేయచ్చు ఈజీగా. అదే మాదిరిగా మన గొంతు యొక్క స్ట్రక్చర్ కూడా ఏదైతే ఉందో అది ఓపెన్గా ఉండడానికి దాని చుట్టూ ఉన్న మజిల్స్ యొక్క టోన్ ఎంతో ఇంపార్టెంట్. రాత్రిపూట ఈ టోన్ అనేది అందరిలో కూడా కొంచెం తగ్గే అవకాశం ఉంది. దీని మూలాన ఎప్పుడైతే గాలి లోపలికి వెళ్తుందో అప్పుడు దాని చుట్టూ ఉన్న కండరాలని లోపలికి లాక్కునే అవకాశం ఉంది ఫిజిక్స్ ప్రిన్సిపల్స్ ద్వారా. దీనినే కొలాప్స్ ఆఫ్ ద ఎయిర్వేస్ అంటారు. కానీ టోన్ ఆఫ్ ద మజిల్స్ ఏదైతే ఉంటుందో అలా కాకుండా ఆపుతుంది. కానీ కొందరిలో నిద్రపోయినప్పుడు ఈ టోన్ చాలా తక్కువ అయ్యే అవకాశం ఉంది. అప్పుడు కొలాప్స్ అయిపోతుంది ఎయిర్వే. అప్పుడు గాలి అనేది లోపలికి వెళ్ళదు. గాలి లోపలికి వెళ్ళకపోవడం ఆగిపోయేసరికి ఏమవుతుందంటే, ఫర్ ఎగ్జాంపుల్ మనం మెలకువగా ఉన్నప్పుడు ఎవరైనా వచ్చి మన ముక్కు నోరు మూసేస్తే ఎలా అవుతుందో అలా జరుగుతుంది. అలాంటి సమయంలోనే రాత్రిపూట గురక కొద్దిసేపు అవుతుంది. ఆ టైంలో మన బ్రెయిన్కి సిగ్నల్స్ వెళ్తాయన్నమాట. నీ శ్వాస ఆగిపోయింది, శరీరంలో కార్బన్ డైఆక్సైడ్ లెవెల్ పెరిగిపోతుంది, ఆక్సిజన్ లెవెల్ తగ్గిపోతుంది అని బ్రెయిన్కి సిగ్నల్స్ వెళ్తాయి. అప్పుడు వెంటనే మెలకువ వస్తుంది. మెలకువ వచ్చేసి మళ్ళీ టోన్ ఆఫ్ ద మజిల్ అనేది మామూలుగా వచ్చి మళ్ళీ శ్వాస నార్మల్గా తీసుకోవడం స్టార్ట్ అవుతుంది. సో మళ్ళీ గురక స్టార్ట్ అవుతుంది. సో ఇదంతా కూడా ఈ ఓఎస్ఏ జబ్బు ఉన్న వ్యాధిగ్రస్తులు మరియు గురక పెట్టేవారిలో కూడా కామన్గా జరుగుతుంది. ఇది ఆ వ్యాధిగ్రస్తుడి కంటే కూడా పక్కన ఉన్నవారు, ఫర్ ఎగ్జాంపుల్ వాళ్ళ హస్బెండ్ ఆర్ వైఫ్ ఆర్ చిల్డ్రన్, ఎవరైనా వాళ్ళ పక్కన పడుకునే వాళ్ళు, ఫ్రెండ్స్ సేమ్ రూమ్లో పడుకునే వాళ్ళు గుర్తించే అవకాశం ఉంటుంది. అందుకే నైట్ పూట ఒక సైకిల్ లాగా జరుగుతూ ఉంటుంది. ఇది గురక వస్తుంది, కొంచెం సేపు ఆగుతుంది, మెలకువ వస్తుంది, మళ్ళీ గురక వస్తుంది, ఇలా సైకిల్ లాగా జరుగుతుంది. ఎప్పుడైనా సరే మన బ్రెయిన్ నిద్రపోయినాము అనే ఫీలింగ్ బ్రెయిన్కి కలగాలి అంటే దాంట్లో సైకిల్స్ ఉంటాయి. అవన్నీ ర్యాండమ్ ఐ మూమెంట్ స్లీప్ అని, నాన్ ర్యాండమ్ ఐ మూమెంట్ స్లీప్ అని రకరకాల స్టేజెస్ ఉంటాయి. ఈ స్టేజెస్ అన్నీ కూడా ఒక పద్ధతి ప్రకారం ఉండాల్సిన అవకాశం ఉంది. కానీ ఎప్పుడైతే ఈ ఓఎస్ఏ ఉన్న వాళ్ళలో ఏమవుతుందంటే ఈ సైకిల్స్ అనేది పూర్తిగా జరగదు. సో నైట్ మొత్తం కూడా ఫ్రాగ్మెంటెడ్ స్లీప్ ఉంటుంది లేదా ఇన్ఎఫెక్టివ్ స్లీప్ ఉంటుంది. అందువలన ఉదయం పూట లేచిన తర్వాత వాళ్ళకి నిద్రపోయి లేచిన ఫ్రెష్ ఫీలింగ్ రాదు, హెడేక్ వచ్చే అవకాశం ఉంటుంది. తర్వాత రాత్రి అంతా నిద్రపోలేదు కాబట్టి, అంటే లిటరల్గా నిద్రపోయామని మనం అనుకుంటున్నాం, కానీ మన శరీరంలో ఉన్న ఏ అవయవం కానీ బ్రెయిన్ కానీ నిద్రపోయినట్లుగా భావించదు. ఎందుకంటే నిద్ర వల్ల జరగాల్సిన ఎఫెక్ట్ ఏదైతే ఉందో అది కలగలేదు. అందుమూలన ఉదయం మొత్తం కూడా ఎక్సెసివ్గా స్లీప్ వస్తూ ఉంటుంది, పని చేయలేరు. ఫర్ ఎగ్జాంపుల్, కొంతమంది డ్రైవర్స్ వీళ్ళంతా కూడా డ్రైవ్ చేస్తూ సిగ్నల్ పడ్డప్పుడు, రెడ్ పడ్డప్పుడు ఆగి గ్రీన్ పడే టైంలో నిద్రపోతారు. మేమైతే కొంతమంది పేషెంట్స్ ఉంటారు, మీకు ఏమైంది అని అడిగినప్పుడు మొదటి లక్షణం చెప్పి రెండో లక్షణం ఏంటి అని మనం అడిగేలోపు కూడా మన టేబుల్ మీద నిద్రపోయేంత తీవ్రత ఉన్న వాళ్ళని కూడా మేము చూసాం. కాబట్టి ఈ ఓఎస్ఏ అనే వ్యాధిని నిర్లక్ష్యం చేయకుండా ఎర్లీగానే ఉన్నప్పుడు నిర్ధారించుకొని దానికి చికిత్స తీసుకుంటే మంచిగా ఉంటుంది.